커피 마실래? 주스 마실래? 흔들어 먹으니까 좀 더 맛있는 것 같아. 충전 도크로 돌아갑니다. 일시 중지되었습니다. 물걸레 세척을 시작합니다. 일시 중지되었습니다. 충전 도크로 돌아갑니다. 예. 헐.
청소를 재개합니다.
이거 먹어도 돼? 응. 이거부터 먹자. 묻기 전에. 이미 굳었다. 응. 고자전 맛있다. 몰라. 발사믹부터 먹어야 돼. 나는 오징어링은 케첩 찍어 먹는 게 더 맛있더라.